1등급 가전 사면 정부가 10% 돌려준다. 으뜸 효율 가전제품 환급 사업 시작. 2025년 7월 4일 이후 산 1등급 가전 구매 금액의 10% 최대 30만원 환급. 냉장고, 세탁기, TV, 에어컨 등 11개 품목, 시스템 에어컨 무선 진공 청소기는 안 돼요. 유선 청소기는 2등급도 가능. 필수 서류, 영수증, 효율 등급 라벨, 신분증 등. 8월부터 온라인 신청 시작. 예산 소진되면 빨리 끝나니 서둘러야 해요. 가전 살 계획 있다면 지금이 기회. 친구한테도 꼭 알려주세요.